สวัสดีค่ะ ค่ะ มื้อนี้ก็มาพ้อกับช่องนัทธา สาวบุรีรัมย์พลัดถิ่นค่ะ มาเด้อจ้ะ มื้อนี้มากินผัดมาม่าค่ะพี่น้อง ผัดมาม่าเกาหลีจ้ะ ผัดใส่ผักเคลค่ะพี่น้อง ผักคะน้าฝรั่งจ้ะ ก็มาม่าเกาหลีตัวนี้เลยค่ะ กับหัวกับหาง ตัวนี้จ้ะ มันเผ็ดๆ เนาะค่ะ แล้วก็เลยผัดใส่ผักเคล แล้วก็เติมเครื่องปรุงไปอีกจ้ะ ก็มีงานำ แล้วก็มีสาหร่ายใส่ผสมนำจ้ะ เว้ามากะน้ำลายแตก หิวข้าวแฮงจ้ะพี่น้อง เมนูหลังเลิกงานเนาะค่ะ กินง่ายๆ จ้ะ เมนูเร่งด่วนจ้ะพี่น้องจ้า มาเด้อจ้ะ แซ่บๆ นำกัน ผัดมาม่าใส่ผักเกล มาจ้ะ คำใหญ่ไป คำแรก ครับ อันนี้นัดปรุงใส่บักนาว แล้วก็ใส่น้ำตาลจักหน่อย แซ่บ น่าจะเน้นผักเนาะจ้ะ ก็สิเห็นเขียวๆ หลายๆ เน้นผักเคล คะน้าฝรั่งจ้ะ ใส่ต้นหอมนำ หิวข้าวแฮงจ้ะ ง่ายๆ แบบเนี้ยจ้ะ เมนูเร่งด่วน เส้นข้าวเหนียวนุ่มดีจ้ะ เพราะแต่เฮาปรุงบักนาวแล้วก็น้ำตาลลงไป มันก็บ่เผ็ดแฮงจ้ะ แต่ว่าห่อคล้ายๆ ว่าคูณสองอะ เผ็ดแฮง ผัดใส่ผักอันนี้แซ่บ แซ่บจ้ะ นานๆ ทีกินก็แซ่บ มาม่า นะ ผัดใส่ไข่พร้อมจ้ะ ผัดห่อเดียว ปะ กินเบิดอีหลีตัวนี้ แล้วติดถาดได้จ้ะ ค่อยของหูเนี่ยว่ากินอีหยัง เตรียมนมมาอย่างดีจ้ะ มันบ่เผ็ดจ้ะพี่น้องจ้า ต้องเป็นห่อสีแดงแล้วก็เผ็ดคูณสองอะจ้ะ ถึงจังสิเผ็ด จ้า นัทก็อิ่มละค่ะ จั่งใดก็ฝากเป็นกำลังใจให้นัทแหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ สิได้บ่พลาดทุกคลิปที่นัทลงจ้า สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ